আসসালামু আলাইকুম। সকল বালা আছইন তো গিয়া? আমিও বালা আছি। আজকে দুইটা কারি লইয়া হাজির অইছি আপনারার গেছে, দেখবার আনলাম গিয়া। পয়লা কারিটা অইলো গিয়া আমার হইলবার পাতা, জানে হইলবার পাতা দিয়া আর মিরকা মাছ দিয়া। আর দিছি দেখো এখন অলিভ অয়েল তেল আর রসুন কাটিয়া রাখছি। তেল গরম অই যিবো, রসুন দিলাইমু। আর রসুন যে সময় লাল অই যিবো গিয়া, পিয়াইজ দিলাইমু গিয়া। তো পিয়াইজরে তো থুড়া বিরান করমু, বাদে মশলা দিমু, কারির পাউডার, হলদির পাউডার, মরচর পাউডার আর লবণ। এই মশলারেও লাল করমু, লাল করিয়া বাদে হইলবার পাতা দিমু, আর মাছও দিলাইমু একলগে। হইলবার পাতা তো নরম না নি, মাছে আর